안녕하세요. 베어버스입니다. 오늘은 IGT Q&A를 모아서 영상을 제작해보았어요. IGT에 관심 있는 분들은 제 영상을 주목해주세요. IGT 테이블의 IGT 뜻이 무엇인가요? IGT는 I형 그릴 테이블의 약자로 그릴이 올라가 있는 테이블이란 뜻이에요. 그래서 불릴 때 IGT 테이블이 아니라 IGT라고 불리는 게 맞다고 해요. 유닛보드가 무엇인가요? IGT는 테이블 하나에 여러가지 유닛으로 나만의 캠핑 테이블을 꾸밀 수가 있어요. 여기서 말하는 유닛이라는 건 예를 들면 이렇게 플랫버너나 설거지망, 꼬지를 구워 먹을 수 있는 그릴 같은 것을 말해요. 이렇게 버너나 그릴을 올려서 요리 테이블로도 만들 수 있고 설거지망을 넣어서 주방 테이블로도 만들 수가 있어요. 유닛보드는 이런 유닛을 끼울 수 있는 판을 말해요. 여러가지 브랜드의 IGT를 살펴보면 이 유닛들이 바로 테이블에 딱 맞아서 들어가는 IGT들도 있고 베어버스 IGT처럼 세로가 길어서 유닛을 끼워 넣기 위해서 유닛보드가 필요한 IGT들도 있어요. 저는 캠핑 다닐 때 캠핑 테이블 하나로만 다니기 때문에 넓은 테이블이 좋더라고요. 또 이 유닛보드는 사용하지 않으면 빼서 그냥 테이블로만 사용도 가능해요. 베어버스 유닛보드는 다른 IGT 유닛들과 호환이 되나요? 네, 가능해요. 내부 직경이 25에 36 사이즈로 대부분의 IGT 유닛들과 호환이 가능해요. IGT 복잡해요. 테이블, 유닛보드, 유닛 어떻게 사야 하나요? 캠핑 스타일에 따라 다를 것 같아요. 캠핑 버너를 그냥 테이블 위에 올려서 사용하거나 간단한 피크닉 같은 거 갈 때는 이렇게 테이블만 필요하지만 보시는 것처럼 플랫 버너를 끼워서 사용하고 싶다면 테이블과 유닛보드를 함께 구매하시면 돼요. 베어버스에서 판매 중인 유닛은 플랫 버너가 있어서 함께 구매도 가능해요. 로우 체어와의 높이 좌식으로 사용이 가능한가요? 제가 앉아있는 이 베어버스 로우 체어는 많이들 사용하시는 캠핑 의자예요. 의자 높이가 지면으로부터 약 30cm이고 테이블의 높이는 약 44cm로 앉았을 때 높이는 이 정도 높이가 나와요. 플랫버너 위에 요리를 하기 위해서 그릴이나 냄비 같은 걸 얹으면 높이가 살짝 올라오기 때문에 요리하기에 딱 알맞은 높이가 돼요. 좌식으로도 제가 한번 앉아볼게요. 저는 키가 좀 작은 편이라서 앉았을 때 약간 높다라는 느낌은 있는데 사용하지 못할 정도는 아니고 좌식으로도 사용할 수 있다 정도의 느낌이에요. 앉았을 때 느낌이 어때요? 약간 높은 감이 있긴 한데 사용이 불가능한 거는 아니고 약간 높은 감이 있다? 근데 사용은 가능한 느낌이에요. 밥 먹기엔 어떨 것 같아요? 먹을 수는 있는데 약간 높은 감이 있지만 먹을 수는 있다. 사용하려면 사용할 수는 있을 것 같긴 해요. 근데 의자에 앉아서 사용하는 게 조금 더 편할 것 같긴 해요. 네, 감사합니다. 감사합니다. 확장이 가능한 테이블이라고 하던데 확장 부품이 따로 필요한가요? 아니요, 따로 구매하실 필요가 없어요. 확장 부품은 IGT 기본 구성품에 포함되어 있어요. 테이블 가방 안쪽 주머니를 보시면 작은 기둥처럼 생긴 팁이 있는데 팁을 행어를 빼고 꽂은 뒤에 다른 테이블과 연결해주면 확장이 가능해요. 이런 식으로 테이블을 2개, 3개, 4개 무한으로 확장이 가능해요. 2명 캠핑, 4명 캠핑 시에 어떻게 사용하면 좋을까요? 먼저 2명이 캠핑을 한다고 치면은 이 테이블 하나로도 충분히 사용이 가능해요. 버너를 이렇게 놓고 여기선 요리하고 여기서는 식사할 수 있는 테이블이 나오는 충분한 크기이기 때문에 2명에서 사용하기에는 테이블 하나로도 충분하고 저는 3명에서 캠핑을 다니는데 앉아서 밥 먹어도 괜찮은 크기더라고요. 4명에서 캠핑을 한다 쳐도 캠핑 테이블 하나로 가능하긴 해요. 여기서 요리하고 요리가 다 끝난 뒤에는 유닛보드를 빼서 다시 테이블로 만들면 이렇게 식탁으로 다시 세팅해서 조금 더 넓게 사용할 수는 있어요. 그래도 4명에서는 테이블 하나보다 넉넉하게 사용할 수 있는 건 이렇게 테이블 2개를 연결시켜서 확장하는 거예요. 의자를 이렇게 4개를 세팅을 해도 아주 널널하게 식탁을 사용할 수가 있고 4명이면 요리해야 될 게 많으니까 이렇게 유닛보드랑 플랫버너를 2개씩 해서 요리를 동시에 할 수도 있어요. 플랫버너가 비싸던데 뭐가 좋은가요? 베어버스에서 판매 중인 플랫버너는 가스콘 파워플레이트 넘버 6예요. 국내산 제품으로 KC 인증까지 받은 안전한 번호로 AS도 가능해요. 여기 보시면 자립이 가능한 다리가 구성품에 포함되어 있어 단독으로도 사용 가능해요.
플랫 버너 밑에를 보시면 이소가스를 끼울 수 있는 홈이 있어서 이소가스를 연결 후에 바닥에 두지 않아도 되고, 이소가스를 위아래로 모두 연결시킬 수가 있어서 가스가 잘 켜지지 않는 추운 겨울이나 잔여가스를 사용하기 위해서 가스를 다이렉트로 쏠 수 있는 에카 모드로도 사용이 가능해요. 저도 IGT에 처음 입문했을 때 IGT에 관한 용어나 어떤 구성으로 사야 될지에 대한 고민이 엄청 많았는데 저의 영상이 여러분들께 많은 도움이 됐으면 좋겠어요. 궁금한 사항은 댓글로 언제든지 문의 주시고, 아래 제목을 클릭하시면 베어버스 IGT 구매 링크가 있고, 구매 링크를 보시면 좀 더 자세한 사항이 설명되어 있어요. 오늘도 저의 영상을 시청해주셔서 감사합니다. 즐거운 캠핑 되세요. 캠핑이 즐거운 베어버스